네, 다음 소식입니다. 서울의 한 주택가에서 이웃을 살해한 40대 남성이 붙잡혔습니다. 이 남성은 층간소음 문제가 있었다고 진술을 했는데 심동욱 기자가 단독 보도합니다. 서울 강서구의 한 주택가에 구급차가 출동합니다. 오늘 오전 9시 반쯤 40대 남성 A씨가 빌라 옥상에서 아래층에 살던 50대 여성을 상대로 흉기를 휘둘렀습니다. A씨는 놀란 피해자가 자신의 집으로 도망치자 뒷조차가 재차 범행하는 잔혹함을 보인 것으로 전해졌습니다. 경찰차가 5대인가 오고 119차가 2대가 오고 차 문 열어놓고 이렇게 하는데 꼼짝도 안 하더라고요. 중상을 입은 피해 여성은 심정지 상태로 병원에 옮겨졌지만 결국 숨졌습니다. 신고를 받고 출동한 경찰은 빌라에서 A씨를 발견해 현행범 체포했습니다. 경찰 조사에서 A씨는 피해자와 층간소음으로 갈등을 빚어왔다는 취지로 진술한 것으로 알려졌습니다. MBN 취재 결과 A씨는 위층에, 피해 여성은 아래층에 살고 있는 것으로 나타났는데 경찰은 범행에 다른 배경이 있는지도 확인 중입니다. 서울 강서경찰서는 조사가 마무리되는 대로 구속영장을 신청한다는 방침입니다. MBN 뉴스 심동욱입니다.